마음을 편안하게 해주는 잔작 타는 소리와 타오르는 불빛, 마음의 힐링이 되기 때문에 불멍에 빠지게 되는가 봐요. 누구나 빠르게 3초 만에 폭죽 착화가 가능한 우드 스토브와 캠핑 장작을 소개할게요. 천연 향기가 나는 제품이라 눈과 귀, 코, 오감이 만족하는 제품이에요. 화력 조절이 가능한 발명 특허 휴대용 우드 스토브예요. 우드 스토브를 개봉해 볼게요. 통나무 비주얼이 너무 멋지네요. 원형 스토브용 받침대와 이동식 손잡이, 면장갑과 점화용 성냥이 들어있어요. 통나무 버너에 손잡이가 장착되어 있어 조리 중에도 이동이 자유로워 좋았어요. 디귿 손잡이를 우드 스토브에 장착하고 사용해 볼게요. 위쪽 원형 마개를 제거하고 댐퍼를 들은 후 성냥을 착화용 폭죽침지 앞부분에 착화해주세요. 성냥 불만 붙여도 바로 점화가 되어 간편하고 좋았어요. 댐퍼를 구멍에 정확히 맞춘 후 조절해주세요. 사용 초기에 불의 세기 및 용소시간 조절이 가능해요. 5시간 이상 사용이 가능한 것 같아요. 불 피우기도 편리하고 또한 통나무 타면서 나는 향이 너무 좋더라고요. 원형 받침대를 올리고 라면을 끓여볼게요. 강력한 화력으로 라면이 맛있게 끓여졌어요. 캠핑 때 먹는 라면이 제일 맛있는 것 같아요. 맛있게 먹고 나서 즐기는 힐링의 불멍 시간. 이번에 캠핑 장작으로 불멍을 해볼게요. FDA 승인과 천연 밀랍 처리가 되어 있어 손쉽게 착화가 가능한 제품이에요. 또한 장작 박스는 착화 보조제로 사용할 수 있어요. 박스를 뜯어 착화제로 사용할게요. 착화가 쉬워서 너무 좋더라고요. 아이들도 이제 불멍에 빠져들게 될 것 같아요. 캠핑 우드 스토브와 함께 지친 일상에 휴식을 채워보세요.